예. 나름 전혀 유명하지 않은 유튜버라서 구독자가 지금 50명이 좀 넘었더라고요. 그 친구 새끼가 자기 그 장사하는데 애들한테 좀 구독하라고 시켰다고 해서 열 몇 명 정도 늘어났더라고요. 사실 그냥 재미로 하는 거니까 뭐 크게 신경 쓰진 않는데, 마침 어제 집에 오니까 이 화살이 도착했더라고요. 이게 300파인 스파인, 300 스파인이니까 이게 스파인이 높을수록 이게 휘어지는 강도거든요. 화살이 너무 이게 딱딱해도 안 되고, 그렇다고 너무 이렇게 말랑말랑거려도 안 되고, 약간 그 파운드가 높을수록 스파인이 좀 낮은 거를 써야 돼요. 그러니까 스파인이 낮을수록 휘어지는 정도가 적다는 거니까, 뭐 스파인 400, 500 이거는 실질적으로 이렇게 줄을 달았을 때 휘어지는 정도가 더 크다는 얘기거든요. 그러니까 파운드가 높을수록 스파인은 좀 더 낮아져야겠죠. 얘가 이제 300 스파인인데, 또 그 항상 그 사는 데서 샀죠. 이게 얼마나 샀더라? 한 4만원 5만원 정도 주고 산 것 같은데, 12발 그 중에서 이제 4발을 가지고 나왔는데, 오늘 좀 테스트를 해보려고. 그리고 제가 이제 롱보우, 그 트레디셔널 보우죠, 그 베어 보우라고. 그러니까 보우도 리커브 보우, 베어 보우, 컴파운드 보우 여러 가지가 있는데, 리커브 보우 중, 리커브라는 게 이제 다시 뭐 꺾였다 그런 뜻이잖아요. 보통 이제 양궁 선수들이 쓰는 게 리커브 보우인데, 걔네들은 이제 스피빌라이저, 뭐 관역기, 조준기 막 여러 가지가 달려 있어요, 장치들이. 그걸 리커브 보우라고 하고, 그냥 아무것도 없는 것들, 그러니까 국궁이라든지 옛날 전통 몽골 활, 뭐 터키 활, 그런 것들은 뭐 조준경에 이런 게 아무것도 없잖아요. 그런 걸 이제 베어 보우라고 이렇게 부르죠. 이 얼마 전에 갔다가 아는 동생 놈이 또 ASMR이라고 유튜브를 시작을 했더라고요. 그래서 뭐 불타는 거, 뭐 그다음에 뭐 나뭇잎 소리, 뭐 귀뚜라미 소리 여러 가지 이렇게 좀 찍어서 올렸던데, 뭐 자기가 좋아서 찍는 거니까. 저도 좀 추워가지고, 좀 날이 좀 6시 한 반쯤 되면은 좀 환해지니까, 그때 좀 그 새로 산 활도 좀 이게 잘 안 맞더라고요. 그 양궁 롱보우로 하다가 이게 바깥쪽에다 걸고 국궁처럼 쏠려니까 자꾸 깃털에 그 방해를 받아서 그런지 몰라도 자꾸 이 화살이 조준한 데보다는 약간 오른쪽으로 가더라고요, 이게. 그래서 좀 더 지금 연습을 하고 있는데, 요번에 산 거는 그 전통식 화살이죠. 그 국궁하고 좀 비슷하긴 한데, 약간 터키식, 몽고식, 약간 옛날 북방 민족들이 유목민들이 쓰던 그런 활인데, 최고가 50파운드밖에 안 나오더라고요. 그 이상은 없고, 50파운드짜리로 샀는데, 생각보다 이게 나름 또 재미는 있더라고요. 이게 또 롱보우보다 10파운드가 좀 떨어지긴 하는데, 생각보다 파워도 괜찮게 나오고, 좀 조준만 잘 되면 오히려 서양활보다는 릴리지 면에서는 아무래도, 서양활은 두 손가락이나 보통 세 손가락으로 당기는데, 동양의 우리 알타이 여계들, 북방 민족들은 엄지로 당기잖아요. 엄지에다가 이제 검지를 살짝 얹어가지고 이렇게 릴리즈를 하기 때문에, 그런 면에서 볼 때는 정확성은 솔직히 서양활이 좀 더 정확할지 모르겠지만, 이 릴리즈 면에서는 이 동양 그 북방 민족들이 쓰던 활이 더 나은 것 같아요. 왜냐면 세 손가락을 띄는 거랑 엄지를 하나 띄는 거랑은 릴리즈 할 때 차이가 있죠. 아무래도 딱 그 떼는 순간에도 살짝 움직임에 따라서 많이 관역이 빗나가니까 이 릴리즈도 되게 중요하더라고요. 이 놓는 것, 이 화살줄을 놨을 때 그때 그 약간의 움직임이 있으면 안 맞거든요. 그런 면에서 볼 때는 확실히 동양 활이 좀 더 우수한 것 같아요. 그러니까 초창기에 그 몽골 기병들한테, 군기병들한테 이렇게 유럽
그 중무장 전사들이 학살을 당했겠죠. 다음번에는 요즘에 좀 이렇게 유튜브를 제가 잘 안 찍는데 좀 아파트 소개를 한번 해볼까 좀 생각 중이에요. 좀 아파트 안에 또 주변에 뭐 산도 있고 대학도 있고 또 이렇게 사람들이 많이 오는 약소도 있고 그다음에 여기 웬만한 아파트마다 다 있죠 요즘에는. 그 헬스장이, 그 헬스장도 한번 찍어볼까 지금 생각 중인데, 아 어쨌든 확실히 이 추울 때는 이 따뜻한 불이 최고죠.